హాయ్ ఫ్రెండ్స్, నేను మీ నాని ప్రభాకర్. మీరు చూస్తున్నారు టెక్లాజిక్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మనం రోడ్ వైర్లెస్ గో 2 వైర్లెస్ మైక్రోఫోన్ని అన్బాక్స్ అయితే చేయబోతున్నాము. యాక్చువల్గా వీటిని నేను వచ్చేసరికి ఒక 3 వీక్స్ నుంచి అయితే యూజ్ చేస్తున్నాను. రీసెంట్గా ఇంటర్వ్యూ మైక్ అయితే కావాల్సి వచ్చిందనమాట. సో అప్పటికప్పుడు నేను ఇదైతే పర్చేస్ చేశాను. యాక్చువల్గా ఇది మీకు ఆన్లైన్లో వచ్చేసరికి రూ. 32,000 వరకు ప్రైస్ అయితే ఉంది. కాకపోతే నేను ఆఫ్లైన్లో పర్చేస్ చేశాను. విజయవాడలో మూర్తి డిజిటల్స్ అని ఉంది. సో వాళ్ళు తెలిసిన వాళ్ళు అవడం వల్ల అక్కడ పర్చేస్ చేశాను. ఆన్లైన్తో కంపేర్ చేస్తే రూ. 10,000 వరకు నాకు తక్కువకైతే ఆఫ్లైన్లో దొరికిందనమాట. యాక్చువల్గా వీటి ప్రైస్ చాలా ఎక్కువగా ఉంటుందండి. రూ. 32,000 అంటే అందరూ అఫోర్డ్ చేయలేరు. కొత్తగా ఎవరైనా యూట్యూబ్ ఛానల్ పెట్టిన వాళ్ళు కానీ, ఆల్రెడీ యూట్యూబ్ ఛానల్ రన్ చేస్తున్న వాళ్ళు కానీ ఈ రోడ్ వైర్లెస్ గోని కొనాలి అనే కోరిక అయితే ప్రతి ఒక్కరికి ఉంటుంది. మీరు చాలా పెద్ద పెద్ద పాపులర్ యూట్యూబ్ ఛానల్స్ కానీ, వ్లాగ్ ఛానల్స్ కానీ, లేకపోతే ఫుడ్ ఛానల్స్ కానీ ఏదైనా చూస్తే అక్కడ ఖచ్చితంగా మీకు ఈ మైక్ని అయితే చాలామంది యూజ్ చేస్తూ అయితే కనిపిస్తూ ఉంటారనమాట. సో ఎందుకు దీనికి అంత పాపులారిటీ, ఎందుకు ఇది అంత ప్రైజు, సో ఇవన్నీ నేను ఈరోజు ఈ వీడియోలో అయితే మీకు చెప్పబోతున్నాను. ఒకవేళ మీరు రోడ్ వైర్లెస్ గో కొనాలి అనుకుంటున్నారు అంటే, లేదా మీరు అప్కమింగ్ ఒక యూట్యూబర్ అనుకుంటే, లేదా మీరు ఇంటర్వ్యూలు చేస్తారు, లేదా ఏదో ఒకటి మీకు ఒక మైక్తో పని ఉంది అనుకుంటే ఈ వీడియో మీకు చాలా బాగా యూజ్ అవుతుంది. వీడియోను ఆఖరి వరకు చూడండి. చూస్తే మీకు ఫుల్ డీటెయిల్స్, ప్రోస్ అండ్ కాన్స్తో సహా వీటిని ఎలా యూజ్ చేయొచ్చు, సో ఇందులో ఉన్న బెనిఫిట్స్ ఏంటి ఈ వీడియోతో అయితే చెప్తాను. యాక్చువల్గా మనకి బాక్స్ అయితే చాలా సింపుల్గా అయితే ఉంటుందన్నమాట. వైర్లెస్ గో 2 అని చెప్పి రాసి ఉంటుంది. ఇందులో మనకి 2 వేరియంట్స్ అయితే ఉంటాయి. 2019లో ఫస్ట్ వైర్లెస్ గో అయితే వచ్చింది. అది మనకి ఒక ట్రాన్స్మిటర్ అలాగే ఒక రిసీవర్తో అయితే వస్తుంది. మనకి వైర్లెస్ గో 2 వచ్చేసరికి 2 ట్రాన్స్మిటర్స్ ఒక రిసీవర్తో అయితే వస్తుంది. అంటే ఇంటర్వ్యూ చేయడానికి మనకి వైర్లెస్ గో 2 అయితే బాగా యూజ్ అవుతుంది. మీకు దానికి దీనికి రూ. 6,000 ఎంతో డిఫరెన్స్ అయితే ఉంది. బట్ ఒకసారికి నన్ను అడిగితే మీకు వైర్లెస్ గో కన్నా మీకు వైర్లెస్ గో 2 చాలా బెటర్ అని చెప్తాను. ఇది మనకి 2021 అంటే లాస్ట్ ఇయర్ ఫిబ్రవరిలో అయితే దీన్ని అయితే లాంచ్ చేశారు. ఇందులో గతంలో వచ్చిన వైర్లెస్ గోతో కంపేర్ చేస్తే గో 2లో మీకు చాలా ఫీచర్స్ ఉన్నాయి. ఇక బాక్స్ మీద ఇక్కడ చూస్తే మీకు టైప్ సి డివైసెస్ అన్నిటికీ సపోర్ట్ చేస్తుంది. అలాగే ఐఫోన్, ఐప్యాడ్, ఐపాడ్, సో వీటికి కూడా సపోర్ట్ చేస్తుంది అని చెప్పేసి ఇటు పక్కన అయితే మెన్షన్ చేస్తుంటుంది. ఇంకా ఇటు పక్కన చూస్తే కొన్ని స్పెసిఫికేషన్స్ ఉంటాయి. డ్యూయల్ ఛానల్ వైర్లెస్ 3.5 mm టైప్ సి iOS ఆడియో అవుట్పుట్, బిల్ట్ ఇన్ మైక్రోఫోన్, 2.4 GHz డిజిటల్ ట్రాన్స్మిషన్ అని చెప్పి ఇటు పక్కన రాసి ఉంటుంది. ఇక ఈ బాక్స్లో ఏమేమి ఉంటాయి అనేది ఇక్కడైతే చూపిస్తున్నారు. ఒక రిసీవర్ ఉంటుంది, 2 ట్రాన్స్మిటర్స్ అయితే ఉంటాయి, అలాగే 3 ఫురీ విండ్ షీల్డ్స్ అయితే ఉంటాయి. ఈ విండ్ షీల్డ్స్ మనం అవుట్డోర్లో కనుక వీడియో షూట్ చేస్తున్నప్పుడు అలాంటి సిచ్యువేషన్లో మీకు ఈ విండ్ షీల్డ్ అయితే బాగా ఉపయోగపడుతుంది. నాయిస్ రాకుండా, అంటే మీకు గాలి ఎక్కువగా వస్తూ ఉంటుంది కదా, సో వాటిని అయితే కంట్రోల్ చేస్తుంది అనమాట. ఇక అలాగే 3 టైప్ సి కేబుల్స్ అయితే ప్రొవైడ్ చేస్తారు. 3.5 TRS కేబుల్ అవుట్ అయితే ప్రొవైడ్ చేస్తారు. కెమెరాకి కనెక్ట్ చేయడానికి అయితే యూజ్ అవుతుంది అనమాట. ఇక ఫైనల్ గా క్యారీ పౌచ్ అయితే ఒకటి ప్రొవైడ్ చేస్తారు. సో ఇవే మనకి ఈ బాక్స్ లో అయితే ఉంటాయి. యాక్చువల్ గా ఎంత ప్రైస్ వీళ్ళు పెట్టారు కదా, రూ. 32,000 దగ్గర ప్రైస్ ఉంది. ఆయన అంటే ఆఫ్లైన్ లో నాకు 10,000 తక్కువకి వచ్చింది అనుకోండి. కాకపోతే ఇంత ప్రైజులు పెట్టి ఒక సేఫ్టీ బాక్స్ని అయితే వీళ్ళు ఇవ్వట్లేదు, జస్ట్ ఒక పౌచ్ని అయితే వీళ్ళు ఇస్తున్నారు. సో ఇది మరీ పాస్తాను అని చెప్పొచ్చు. మళ్ళీ ఆ బాక్స్ మనం విడిగా పర్చేస్ చేయాలంటే 2 నుంచి 3,000 రూపాయలు విడిగా అయితే అమ్ముతున్నారు. మనం ఇంతకుముందు మన ఛానల్లో FD F40 ఇలాంటి వైర్లెస్ మైక్రోఫోన్స్ని అయితే అన్బాక్స్ చేసాము. సో ఇది కాస్ట్ వచ్చేసరికి రూ. 7,000 8,000 సరిగ్గా గుర్తులేదు. సో వీటికి కూడా వీళ్ళు పౌచ్ అయితే ఇచ్చారు, ఇలాంటి బాక్స్ అయితే ఇచ్చారనమాట. ఇది సేఫ్గా ఉంటుంది, ఇందులో మనం పెట్టుకొని క్యారీ చేయడానికి. అలాంటిది వీళ్ళు ఇంత ప్రైస్ పెట్టి మనం కొంటే వీళ్ళు జస్ట్ ఒక పౌచ్ ఇచ్చి సరిపెట్టుకున్నారు. ఈ పౌచ్ కూడా అంత సేఫ్ అయితే అనిపించదు. అంటే ఓకే, మీకు కింద పడినా ఏమవుతుంది అనుకోండి, పెద్ద క్యారీ ఫ్రెండ్లీ అయితే కాదు. ఇక ఇప్పుడు దాకా మీరు విన్న ఆడియో రోడ్ మైక్రోఫోన్తోనైతే నేను రికార్డ్ చేశాను. సో ఇప్పుడు వాటిని మళ్ళీ తీసేసాను మీకు ఫిజికల్గా చూపించడం కోసం. సో మళ్ళీ నేను నా FD మైక్రోఫోన్ అయితే మళ్ళీ అటాచ్ చేశాను. సో ఇప్పుడు మనం ఫిజికల్ ఓవర్ చూస్తే ఇక్కడ మీకు 2 ట్రాన్స్మిటర్లు, ఒక రిసీవర్ అయితే కనిపిస్తుంది. సో ఇంకా ట్రాన్స్మిటర్లు కనుక చూసినట్టయితే, సో మీకు ఇక్కడ రోడ్ అని చెప్పి రాసి ఉంటుంది, వైర్లెస్ గో 2 అని చెప్పి ఉంటుంది. ఇదంతా మీకు గ్లాస్ బాడీతో వస్తుంది అనమాట, అంటే ప్లాస్టిక్ గ్లాస్ లాగా అయితే వస్తుంది. ఈ పైన మీకు 2 LED ఇండికేటర్స్ని అయితే వీళ్ళు ప్రొవైడ్ చేస్తుంటారు. చుట్టూ బాడీ వచ్చేసరికి మీకు ఇదంతా కంప్లీట్ ప్లాస్టికే. బ్యాక్ సైడ్ వచ్చేసరికి మీకు క్లిప్ లాగా ఇస్తారు, ఇది కాలర్కి మనం మౌంట్ చేసుకోవడానికి యూజ్ అవుతుంది. ఇక బాటమ్ సైడ్ చూస్తే ఇక్కడ మీకు పవర్ ఆన్ అండ్ ఆఫ్ బటన్ అనమాట. ఇదే మీకు మ్యూట్ బటన్ కింద కూడా అయితే యూజ్ అవుతూ ఉంటుంది. సో ఇది మీరు కస్టమైజ్ చేసుకోవచ్చు ఈ బటన్ వచ్చేసరికి. ఇంకా ఇటు పక్కన చూస్తే రోడ్ వైర్లెస్ గో 2 అని చెప్పేసి అయితే రాసింది. 2 LED ఇండికేటర్స్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఒకటి వచ్చేసరికి రిసీవర్తో కనెక్ట్ అయిందో లేదో ఒక LED ఇండికేటర్ చూపిస్తే, మరొకటి వచ్చేసరికి బ్యాటరీ స్టేటస్ని అయితే ఇంటిమేట్ చేస్తూ ఉంటుంది. ఇక సెంటర్లో వచ్చేసరికి మనకి మైక్రోఫోన్ ఓల్ అయితే కనిపిస్తుంది. ఇక ఫైనల్గా ఇక్కడ మనకి 3.5 పోర్ట్ అయితే కనిపిస్తుంది అనమాట. ఇక్కడ నుంచి మనం వైర్డ్ మైక్ ఏమైనా ఉంటే అటాచ్ చేసుకొని డైరెక్ట్గా మైక్తో అయితే మాట్లాడడానికి ఉంటుంది అనమాట. ఇక సెంటర్లో మైక్ గ్రిల్ ఉంది కదా, ఈ విండ్ ఫిల్టర్ని దీనికైతే అటాచ్ చేయొచ్చు. జస్ట్ మీరు అక్కడ పెట్టి రొటేట్ చేశారంటే లాక్ అయిపోతుంది.
సో ఈ విండ్ ఫిల్టర్ చెప్పాను కదా మీకు, అవుట్డోర్లో మీరు ఏమైనా షూట్ చేస్తున్నప్పుడు అక్కడ మాట్లాడేటప్పుడు మీ వాయిస్లో ఎటువంటి డిస్టర్బెన్స్ లేకుండా ఉండడం కోసం ఈ విండ్ ఫిల్టర్ అయితే వాడాలి. స్టూడియోలో కానీ ఇండోర్లో కానీ యూజ్ చేసేటప్పుడు విండ్ ఫిల్టర్తో పని అయితే ఉండదు. సెకండ్ ట్రాన్స్మిటర్ కూడా సేమ్ ఫీచర్స్ అయితే వీళ్ళు ప్రొవైడ్ చేస్తారు. ఇక రిసీవర్లో చూస్తే మీకు డిస్ప్లేని అయితే వీళ్ళు ప్రొవైడ్ చేస్తారనమాట. సో ఈ డిస్ప్లేలో మనకి ట్రాన్స్మిటర్కి సంబంధించిన స్టేటస్ అయితే కనిపిస్తుంది. మీరు ఇక్కడ చూడొచ్చు 1, 2 రెండు ట్రాన్స్మిటర్స్ అయితే కనెక్ట్ అయి ఉన్నాయి. ఒకటి నేను ఆఫ్ చేశానంటే ఒకటి ఆఫ్లోకి అయితే వెళ్ళిపోతుంది. ఇక అలాగే మీకు వైర్లెస్ కనెక్టివిటీ స్టేటస్ ఇక్కడైతే చూపిస్తుంది. బ్యాటరీ పర్సంటేజ్ కూడా మీకు ఇక్కడైతే చూపిస్తుంది. ఇక్కడ 90D అని ఉంది కదా, యాక్చువల్గా నా దగ్గర ఉన్న కెనాన్ 90Dతో దీన్ని పేర్ చేశాను కాబట్టి ఇక్కడ మీకు 90D అని అయితే చూపిస్తుంది. అలాగే మీ దగ్గర ఉన్న కెమెరాస్తో ఎలాగా పేర్ చేయాలనేది మీకు అయితే చూపిస్తాను. సో అప్పుడు మీకు ఇక్కడ మీ కెమెరాకి సంబంధించిన మోడల్ నెంబర్ అయితే చూపిస్తూ ఉంటుంది. ఇక రిసీవర్కి లెఫ్ట్ సైడ్ చూస్తే ఇక్కడ మీకు 3.5 పోర్ట్ అయితే ఉంది. సో ఈ పోర్ట్లో వీళ్ళు ఇచ్చిన కేబుల్ ఉంది కదా, ఆ కేబుల్ని యూజ్ చేసి కెమెరాతో అయితే కనెక్ట్ చేయాల్సి ఉంటుంది. అలాగే ఇక్కడ మనకి టైప్ సి పోర్ట్ అయితే ప్రొవైడ్ చేస్తున్నారు. ట్రాన్స్మిటర్ కూడా టైప్ సి పోర్ట్లు అయితే ఉంటాయి. ఇక్కడ నుంచి మీరు చార్జ్ చేసుకోవడానికి యూజ్ అవుతుంది అనమాట. అలాగే పీసీ కనెక్ట్ చేయడానికి కూడా ఈ టైప్ సి పోర్ట్ అయితే యూజ్ అవుతుంది. ఇక దీనికి కూడా మీకు ఇక్కడ ఒక పవర్ బటన్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఇక టాప్ లో చూస్తే మీకు 2 బటన్స్ ఉంటాయి. అందులో నాయిస్ డీబీని కంట్రోల్ చేయడం కోసం ఒక బటన్ అయితే ప్రొవైడ్ చేస్తుంటారు. మరొకసారికి పేరింగ్ బటన్, ఈ బటన్ ని ప్రెస్ చేసి ట్రాన్స్మిటర్స్ ని సో రిసీవర్ తో పేర్ చేయడానికి అయితే యూజ్ అవుతుంది. సో ఈ 2 బటన్స్ కూడా ఒకేసారి హోల్డ్ చేసి పట్టుకొని ట్రాన్స్మిటర్స్ ని షట్ డౌన్ చేసుకోవచ్చు, అంటే డిస్కనెక్ట్ చేయడానికి వాటికైతే యూజ్ అవుతుంది. ఇక వీటి వెయిట్ చూస్తే మీకు పెద్ద వెయిట్ అయితే ఉండదు. 32 గ్రామ్స్ వరకు మీకు వెయిట్ అయితే ఉంటాయి. ఇక అలాగే బ్యాటరీ బ్యాకప్ సరికి అప్ టు 7 అవర్స్ వరకు కంపెనీ అయితే క్లెయిమ్ చేస్తుంది. మీకు ఈజీగా ఎంత లేదైనా సరే 5 to 6 అవర్స్ అయితే బ్యాటరీ బ్యాకప్ని అయితే అందిస్తుంది. నేను యూజ్ చేస్తున్నాను కదా, సో మంచి బ్యాటరీ బ్యాకప్ ఉందని చెప్పొచ్చు. ఇక మీకు రేంజ్ వచ్చేసరికి ట్రాన్స్మిటర్కి రిసీవర్కి మధ్యలో మీకు రేంజ్ 200 మీటర్స్ వరకు ఉంటుందని చెప్పేసి కంపెనీ అయితే క్లెయిమ్ చేస్తుంది. అది కూడా మీకు లైన్ ఆఫ్ సైట్లో చూసుకుంటే, అంటే మధ్యలో మీకు ఎటువంటి గోడలు కానీ ఇంకేమి లేకపోతే మీకు లైన్ ఆఫ్ సైట్లో మీకు అంత డిస్టెన్స్ అయితే ఇస్తుంది. అంటే సో 600 ఫీట్ వరకు మీకు రేంజ్ అయితే అందిస్తుంది. ఆ రోడ్ వైర్లెస్ గోలో ఉన్న ఫీచర్ ఏంటంటే, సో ఈ ఫీచర్ నాకు బాగా నచ్చింది. ఇది మీకు రోడ్ వైర్లెస్ లో కూడా అయితే ఉండదు. రోడ్ వైర్లెస్ గోలో మీకు ఈ ఫీచర్ అయితే ఉంటుంది. సో మనకి బిల్ట్ ఇన్ 4GB వీళ్ళు బ్యాకప్ స్టోరేజ్ కూడా అయితే ప్రొవైడ్ చేస్తున్నారు. సో మీరు ఏదైనా రికార్డ్ చేసింది మీకు కెమెరాలోనూ రికార్డ్ అవుతుంది. అట్ ద సేమ్ టైం మీకు ఇందులో ఉన్న 4GB బ్యాకప్ స్టోరేజ్లో కూడా అయితే రికార్డ్ అవుతుంది. సో మీరు రిసీవర్తో దూరంగా వెళ్ళిపోయారు అనుకోండి, సో అప్పుడు మీకు కెమెరాలో ఆడియో ఆగిపోవచ్చేమో, కానీ మీకు ఇందులో ఆడియో అయితే అలాగే రికార్డ్ అవుతూ ఉంటుంది అనమాట. అది బ్యాకప్లో అయితే ఉంటుంది. అప్పుడు మనం దీన్ని పీసీకి కనెక్ట్ చేసుకొని సో మీరు బ్యాకప్ పెట్టుకున్న ఆడియోని యూజ్ చేసుకోవచ్చు అనమాట. సో ఆ ఫీచర్ అయితే నాకు బాగా నచ్చిందని చెప్పొచ్చు. ఇక సాఫ్ట్వేర్ విషయానికి వస్తే మీకు రోడ్ సెంట్రల్స్ అనే ఒక సాఫ్ట్వేర్ అయితే వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. మీరు యాపిల్ మ్యాక్బుక్స్లోను విండోస్ పీసీస్లోను నేనైతే యూజ్ చేయొచ్చు. సో మ్యాక్బుక్స్లో వచ్చేసరికి మీకు 10 పైన ఉండాలన్నమాట. మ్యాక్ ఓఎస్ వచ్చేసరికి విండోస్లో వచ్చేసరికి విండోస్ 10 కన్నా పైన ఉండే సాఫ్ట్వేర్ దేనికైనా సపోర్ట్ అయితే చేస్తుంది. అలాగే ఆండ్రాయిడ్ డివైసెస్కి ఐఓఎస్ డివైసెస్లో కూడా మీకు ఈ సాఫ్ట్వేర్ అయితే ఉంటుంది. అన్నిట్లోనూ మీకు సేమ్ ఫీచర్స్ అయితే వీళ్ళు ప్రొవైడ్ చేస్తారన్నమాట. వీటిని అందులో కస్టమైజ్ అయితే చేసుకోవచ్చు. అది ఎలా అనేది మీకు ఇప్పుడైతే చూపిస్తాను. సో ఇది మనకి రోడ్ సెంట్రల్ సాఫ్ట్వేర్. సో ఇది ఓపెన్ చేసిన తర్వాత వీటిని అయితే మనం పీసీకి అయితే కనెక్ట్ చేయాల్సి ఉంటుంది. సో నేను పీసీకి కనెక్ట్ చేసి చూపిస్తాను. సో మీరు చూడొచ్చు, కనెక్ట్ చేయగానే ఒక అప్డేట్ వచ్చినట్టుగా అయితే ఇక్కడ చూపిస్తుంది. సో ఫస్ట్ నేను తీసుకున్నప్పుడు కనెక్ట్ చేయగానే ఒక అప్డేట్ అయితే వచ్చింది. మళ్ళీ ఈరోజు మళ్ళీ మరో అప్డేట్ అయితే వచ్చింది. సో ఇక్కడ నుంచి మీరు అప్డేట్ చేసుకుంటే కొత్త ఫీచర్స్ ఏమైనా ఉంటే యాడ్ చేస్తారు. అలాగే ఏమైనా బగ్స్ లాంటివి ఉంటే ఫిక్స్ చేస్తారు. సో అప్డేట్ అయిపోయింది. సో ఇప్పుడు నేను ట్రాన్స్మిటర్ అయితే కనెక్ట్ చేస్తాను. సో ట్రాన్స్మిటర్ కూడా ఒక అప్డేట్ వచ్చింది. ఈ అప్డేట్ని కూడా అయితే చేసేద్దాం. సో అప్డేట్ అయిపోయినాయి. సో మూడోది అయితే కనెక్ట్ చేయట్లేదు. ఇక్కడ నాకు మ్యాక్బుక్కి 2 పోర్ట్లు అయితే ఇచ్చారు. ఇక్కడ మీరు చూడొచ్చు, ఇక్కడ రిసీవర్ అయితే కనిపిస్తుంది, ఇక్కడ ట్రాన్స్మిటర్ ఉంది. సో వీటికి సంబంధించిన బ్యాటరీ కూడా ఇక్కడైతే మీకు పర్సంటేజ్ అయితే చూపిస్తుంది అనమాట. సో ముందుగా మనం రిసీవర్లోకి వెళ్దాం. సో రిసీవర్లోకి వెళ్తే ఇక్కడ మీరు ఫీచర్స్ని అయితే చూడొచ్చు. సో ఇక్కడ మీకు బ్యాక్ లైట్ ఆన్ అండ్ ఆఫ్ని అయితే వీళ్ళు ఇక్కడ ప్రొవైడ్ చేస్తున్నారు. ఇక్కడ నుంచి మీరు ఆన్ అండ్ ఆఫ్ అయితే చేయొచ్చు అనమాట. సో సేమ్ ఫీచర్ మీకు ఇందులో కూడా అయితే ప్రొవైడ్ చేస్తాను అనుకోండి బటన్స్లో. అలాగే గెయిన్ మోడ్ అయితే ఉంది. సో గెయిన్ మోడ్లో చూస్తే మీకు కెమెరా మోడ్, తర్వాత కోర్స్, ఫైన్, సో ఈ 3 మోడ్స్ని అయితే వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. కెమెరా మోడ్ మీరు సెలెక్ట్ చేసుకుంటే మీ దగ్గర ఉన్న కెమెరా మోడల్ని అయితే ఇవ్వాల్సి ఉంటుంది, మీ దగ్గర కెమెరా ఉంటే. ఒకవేళ లేకపోతే మీరు కోర్స్ తీసుకొని ఇక్కడ గెయిన్ని మీరు అడ్జస్ట్ చేసుకోవాల్సి ఉంటుంది అనమాట. గెయిన్ని ఇక్కడ మీరు ఎంత కావాలంటే అంత పెంచుకొని తగ్గించుకోవచ్చు. సో నేనైతే ప్రస్తుతానికి కెమెరా మోడ్ని అయితే పెట్టుకుంటున్నాను. ఇక్కడ మీరు చూడొచ్చు 90Dని అయితే ఆల్రెడీ తీసేసుకుంది. కెమెరా మోడ్లో నేను పెట్టి ఉంచితే ఆల్రెడీ ఈ సెటప్ అయితే నేను చేసేసి ఉంచాను. సో ఇక్కడ చూడొచ్చు మీకు కెమెరా మోడ్లో 90D, అలాగే వైర్లెస్ గో 2, సో 2 ఉన్నాయి. నేను ఆల్రెడీ కెమెరా మోడ్లోనే అయితే ఉంచుతున్నాను. ఇక తర్వాత ఇక్కడ చూస్తే మీకు మోడ్ అయితే ఉంది. మోనోనా,
స్ప్లిట్టా అనేది వీళ్ళు ఇక్కడైతే ప్రొవైడ్ చేస్తారు. సో ఇక్కడ స్ప్లిట్ అని ఉంది కదా, స్ప్లిట్ సెలెక్ట్ చేసామనుకోండి, ఈ 2 ట్రాన్స్మిటర్లు లెఫ్ట్ ఒకటి రికార్డ్ చేస్తుంటే రైట్ మరొకటి రికార్డ్ చేస్తూ ఉంటుందన్నమాట. సో వీటిని మీరు వింటున్నప్పుడు లెఫ్ట్ సైడే ఒకటి వినబడుతూ ఉంటుంది, రైట్ సైడ్ ఒకటి వినబడుతుంటుంది. ఎవరినైనా ఇంటర్వ్యూ చేసేటప్పుడు మీకు ఈ ఫీచర్ బాగా యూజ్ అవుతుందన్నమాట. సో ఇంటర్వ్యూలో మనకి ఏమవుతుంది, ఎవరినైనా ఒక క్వశ్చన్ అడిగామనుకోండి, ఆ క్వశ్చన్ ఆన్సర్ చేసేలోపు మళ్ళీ మనం ఇంకో క్వశ్చన్ గబుక్కుని అడిగిన మధ్యలో మనం వాళ్ళని డిస్టర్బెన్స్ చేస్తున్నా, సో అలాంటప్పుడు లెఫ్ట్ సైడే ఒకటి రికార్డ్ అవుతుంది కాబట్టి అవసరం లేదనుకుంటే ఆ ఆడియోని అయితే అక్కడ నుంచి తీసేయవచ్చు. సో ఆ ఫీచర్ అయితే మీకు చాలా బాగుంటుంది. ఒకటి లెఫ్ట్ సైడ్ రికార్డ్ అవుతుంది, ఇంకోటి రైట్ సైడ్ రికార్డ్ అవుతుంది. తర్వాత మీరు ఎడిటింగ్లో వచ్చేసరికి వీటిని మీరు రెండింటిని మిక్స్ చేసుకొని స్టీరియో కింద అయితే కన్వర్ట్ చేసుకోవచ్చు. సో అలా కాకుండా మీరు మోనోలో కూడా పెట్టుకోవాలి అనుకుంటే ఇక్కడ మీరు మోనోని అయితే సెలెక్ట్ చేసుకోవచ్చు. మెర్జ్ అని ఉంది కదా, సో మెర్జ్లో పెట్టుకుంటే మీకు మోనోలో అయితే రికార్డ్ అయిపోతూ ఉంటుంది. సో నేనైతే మెర్జ్లో పెట్టేస్తున్నాను, ఎందుకంటే నేను ఒకటే వాడుతున్నాను కాబట్టి. ఇప్పుడు అదే మీరు ఒకటే వాడితే ఎప్పుడు మెర్జ్లోనే ఉంచుకోవాలి. అలా కాకుండా మీరు 2 వాడినప్పుడే మీరు స్ప్లిట్ అయితే మెయింటైన్ చేయాలన్నమాట, లేకపోతే మీకు ఒక సైడే రికార్డ్ అవుతూ ఉంటుంది. ఇక తర్వాత ఇక్కడ మనకి సేఫ్టీ ఛానల్ ఉంది. సో ఈ సేఫ్టీ ఛానల్ అంటే ఏమవుతుందంటే, మీరు సేఫ్టీ ఛానల్ ఆన్ చేస్తే లెఫ్ట్ సైడ్ కంప్లీట్ రికార్డ్ అవుతుంది, రైట్ సైడ్ వచ్చేసరికి కొంచెం తక్కువగా అయితే రికార్డ్ అవుతుంది అనమాట. ఇది సేఫ్టీ పర్పస్ ఉంటుంది. తర్వాత మీరు లెఫ్ట్ సైడ్ దాన్ని కావాలంటే మోనోలో కన్వర్ట్ చేసుకొని సో తీసుకురావచ్చు. నన్ను అడిగితే మీరు సింగిల్ మైక్రోఫోనే యూజ్ చేస్తున్నప్పుడు, అంటే మీరు సింగిల్ మైక్ యూజ్ చేసేటప్పుడు ఈ సేఫ్టీ ఛానల్ అవసరం లేదనేది నా ఉద్దేశం. నేనైతే సేఫ్టీ ఛానల్ ఆఫ్లో పెట్టుకుంటున్నాను. తర్వాత ఇక్కడ మనకి బటన్ ఫంక్షన్ ఉందన్నమాట. సో వీళ్ళు ఇక్కడ మనకి పవర్ బటన్ ప్రొవైడ్ చేస్తున్నారు కదా, సో ఈ పవర్ బటన్ని ఇక్కడ మీరు కస్టమైజ్ చేసుకోవచ్చు. దీన్ని మనం బ్యాక్ లైట్ కింద పెట్టుకోవచ్చు, లేదంటే మార్కర్ కింద పెట్టుకోవచ్చు. సో అది ప్రెస్ చేసి మనం బ్యాక్ లైట్ పెట్టుకోవాలా, మార్కర్ పెట్టుకోవాలనేది మనం ఎక్కడైతే సెట్ చేసుకోవచ్చు. ఆ తర్వాత ఇక్కడ మీకు బ్యాటరీ పర్సంటేజ్ అయితే చూపిస్తూ ఉంటుంది. అలాగే డివైస్ క్లాక్ని మనం ఇక్కడ రీఫ్రెష్ కొట్టి డివైస్ క్లాక్ని సెట్ చేసుకోవచ్చు అనమాట. అంటే మనకి జీపీఎస్ టైం అనేది సెట్ అయిపోతుంది. ఇప్పుడు మనం ఇండియాలో ఉన్నాం, ఇప్పుడు టైం ఎంత అయిందో చూసి ఆ టైంకి అయితే ఇది సెట్ చేసేస్తుంది. ఆ తర్వాత ఇక్కడ వర్షన్ అయితే ఉంది, మనకి ఏమైనా ఫర్మ్వేర్ అప్డేట్ వస్తే ఆ అప్డేట్ అయితే ఇక్కడ అప్ టు డేట్ అయిందా లేదా అనేది ఇక్కడ చూపిస్తుంది. ఇది మనకి రిసీవర్కి ఉన్న సెట్టింగ్స్. ఇప్పుడు మనం ట్రాన్స్మిటర్లోకి వెళ్దాం. సో ట్రాన్స్మిటర్లోకి వెళ్తే సో మీరు ఇక్కడ చూడొచ్చు, ట్రాన్స్మిటర్లో నేను ఇంత ముందు రికార్డ్ చేసిన సో ఆడియో అన్ని ఇక్కడ మీకు కనిపిస్తుంది. అంటే నేను కెమెరాతో రికార్డ్ చేసిన బ్యాకప్ ఆడియో అనేది రికార్డ్ అయ్యి ఇక్కడైతే కనిపిస్తుంది. సో మీరు ఇది ఆన్ చేసి మీకు చూపిస్తాను చూడండి. ఈ వీడియో స్టార్ట్ చేసినప్పుడు అది బ్యాకప్ తీసుకున్న ఇవి. సో ఈ డిస్ప్లేలో మనకి ట్రాన్స్మిటర్స్ సంబంధించిన స్టేటస్ అయితే కనిపిస్తుంది. మీరు ఇక్కడ చూడొచ్చు 1, 2 2 ట్రాన్స్మిటర్స్ అయితే కనెక్ట్ అయ్యి ఉన్నాయి. ఒకటి సో యాక్చువల్గా ఇప్పుడు మనకి ఇది రికార్డ్ అవుతుంది అనమాట. ఏది నేను ఇప్పుడు ఈ కంప్యూటర్కి ఎప్పుడైతే కనెక్ట్ చేసానో అప్పటి నుంచి అయితే రికార్డ్ అయింది. సో ఇదైతే ఇక్కడ చూపిస్తుంది. సో అయితే ఇవి ఇలాగ బ్యాకప్ అయిన ఫైల్స్ని మీరు కావాలనుకుంటే ఇక్కడ నుంచి మీ కంప్యూటర్లోకి అయితే పంపించుకోవచ్చు. సో ఇక్కడ మీకు కనిపిస్తుంది కదా, సో ఇక్కడ రీనేమ్ అయితే చేసుకోవాలన్నమాట. మీరు బ్యాకప్ ఫైల్ని ఏమైనా నేమ్ చేసుకోవచ్చు. ఇక్కడ మీరు ఏ ఫార్మాట్ ఎక్స్పోర్ట్ చేయాలనుకుంటున్నారు అనేది ఇక్కడ మీరు సెలెక్ట్ చేసుకోవాలి. వేవ్ ఫార్మాటా, MP3 ఫార్మాటా. నన్ను అడిగితే వేవ్ ఫార్మాట్ ఉంచమంటాను. ఆ తర్వాత మీకు 24 బిట్ అలాగే 32 బిట్ డెప్త్ బిట్ రేట్ని కూడా అయితే వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. మీకు ఎంత డెప్త్ కావాలనేది ఇక్కడ సెలెక్ట్ చేసుకొని ఇక్కడ ఎక్స్పోర్ట్ అయితే చేసుకోవచ్చు. ఇక ఆ తర్వాత మీరు ఈ ట్రాన్స్మిటర్ని సెటప్ చేయాలి అనుకుంటే ఇక్కడ సెట్టింగ్స్ ఉన్నాయి కదా, సో సెట్టింగ్స్లోకి వెళ్తే ఇక్కడ మీకు ట్రాన్స్మిటర్ సెటప్ అయితే ఉంటుందన్నమాట. యాక్చువల్గా నేను ముందు చెప్పాను కదా, బ్యాకప్ తీసుకుంటుంది 4GB డేటాలో అనేది. సో అది మీకు బ్యాకప్ రావాలి అంటే ఇక్కడ మీకు బ్యాకప్ అయితే ఆన్ చేసుకొని పెట్టుకోవాలన్నమాట. ఇప్పుడు నేను ఆన్ చేసి పెట్టాను కాబట్టి సో ఇవన్నీ రికార్డ్ అవుతున్నాయి. యాక్చువల్గా నేను కెమెరా నుంచి రిమూవ్ చేసినప్పటికీ ఇంకా ఇందులో రికార్డ్ అయితే అవుతుంది. ఇక్కడ మీరు బ్యాకప్ అనేది ఆఫ్ చేసుకుంటే మళ్ళీ బ్యాకప్ అయితే అవ్వదు. అలాగే మీకు ఆల్వేస్ ఉంటుందన్నమాట. నన్ను అడిగితే ఆల్వేస్ పెట్టుకోకుండా బ్యాకప్ వరకు పెట్టుకోవడం బెటర్. ఆల్వేస్ పెట్టుకున్నారంటే మీరు ఆన్ చేయగానే రికార్డ్ అవ్వడం అయితే మొదలైపోతూ ఉంటుంది. సో తర్వాత నేను బ్యాకప్ అయితే పెడుతున్నాను. సో ఈ బ్యాకప్ పెట్టిన తర్వాత ఇక్కడ మీకు క్వాలిటీలో 2 రకాలు అయితే ఉంటాయి అనమాట. స్టాండర్డ్ క్వాలిటీ, బ్రాడ్కాస్ట్ క్వాలిటీ. బ్రాడ్కాస్ట్ క్వాలిటీ అయితే మీకు ఎక్కువ క్వాలిటీలో రికార్డ్ అయితే అవుతుందన్నమాట. కాకపోతే మీకు తక్కువ స్టోరేజ్ కూడా ఎక్కువగానే తీసుకుంటుంది ఇక్కడ వచ్చేసరికి. అంటే ఇక్కడ మీరు చూడొచ్చు 6 అవర్స్ అయితే మీకు రికార్డ్ అయితే అవుతుంది. అలాగే కనుక మీకు స్టాండర్డ్ క్వాలిటీలో పెట్టుకుంటే 35+ అవర్స్, ఇంకా ఎక్కువ, దగ్గర 5 టైమ్స్ ఎక్కువగా అయితే రికార్డ్ అవుతుంది. కాబట్టి క్వాలిటీ అక్కడ మీకు అంత గొప్పగా ఉండదు. ఇక ఆ తర్వాత ఇక్కడ మీరు ప్యాడ్ ఆన్ అండ్ ఆఫ్ కూడా అయితే చేసుకోవచ్చు అనమాట. తర్వాత ఇక్కడ మీకు LED లైట్స్ ఉన్నాయి కదా, సో ఇది డిమ్, బ్రైట్ ఇవి పెంచుకోవచ్చు. ఇక్కడ వీళ్ళు ఇచ్చిన LED లైట్స్ని డిమ్ ఆరు లైట్ అయితే చేసుకోవచ్చు. అలాగే మీకు ఇక్కడ పవర్ బటన్ ఉంది కదా, సో ఈ బటన్ని మార్కర్, మ్యూట్, నాన్, సో ఈ మూడిట్లో ఏదో ఒకటి పెట్టుకోవచ్చు.
ఆ తర్వాత ఇక్కడ మీకు స్టోరేజ్ కెపాసిటీ అయితే చూపిస్తుందనమాట. సో, ఇంకా మనకు 6 అవర్స్ అయితే రికార్డ్ అవుతుంది. రిమైనింగ్ స్టోరేజ్ అయితే ఉంది. వద్దనుకుంటే ఇక్కడ మీరు మొత్తం అంతా డిలీట్ కూడా చేసుకోవచ్చు. దీనికి కూడా మన క్లాక్ అయితే ఇక్కడ సెట్ చేసుకోవచ్చు. అలాగే వర్షన్ అయితే మీకు ఇక్కడైతే చూపిస్తుంది. సో, ఈ విధంగా ఈ సాఫ్ట్‌వేర్‌లో మీరు కస్టమైజ్ చేసుకోవచ్చు. ఈ సాఫ్ట్‌వేర్ ద్వారా వీటిని మనం ఫర్మ్‌వేర్ అప్డేట్ చేసుకోవడం, అలాగే మన ఇందులోని డేటా ఏదైతే ఉందో బ్యాకప్ తీసిన డేటా, సో, వాటిని బ్యాకప్ పెట్టుకోవడానికి సాఫ్ట్‌వేర్ యూజ్ అవుతుంది. ఇంకా మీరు పీసీకి గనక కనెక్ట్ చేసారంటే, సో, పీసీకి వచ్చేసరికి మీరు టైప్ సితో అయితే కనెక్ట్ చేసేయవచ్చు. సో, పీసీ గానీ, మీరు మ్యాక్‌బుక్ గానీ డైరెక్ట్‌గా మీరు టైప్ సితో కనెక్ట్ చేసుకొని, సో, మీరు రికార్డ్ అయితే చేయొచ్చు. దీనికి వీళ్ళు రోడ్ కనెక్ట్ అని ఒక సాఫ్ట్‌వేర్‌ని అయితే ఇస్తారనమాట. సో, ఇలాగే మీకు ఈ సాఫ్ట్‌వేర్ అయితే ఉంటుంది. సో, ఈ సాఫ్ట్‌వేర్ ఓపెన్ చేయగానే మీకు ఈ విధంగా చూపిస్తుందనమాట. ఇక్కడ మీరు చూడొచ్చు 2 ట్రాన్స్‌మిటర్లు ఇక్కడ మీకు చూపిస్తుంది. 2 ట్రాన్స్‌మిటర్లు మీకు రికార్డ్ అవ్వాలా, ఒక ట్రాన్స్‌మిటర్ రికార్డ్ అవ్వాలా అయితే ఇక్కడ మీరు సెలెక్ట్ చేసుకోవచ్చు. సో, ఇక్కడ నుంచి ఒక ట్రాన్స్‌మిటర్ ఇక్కడ పెట్టాను కదా! ఒక ట్రాన్స్‌మిటర్ రికార్డ్ అయ్యిద్ది. రెండోది కూడా పెడితే 2 ట్రాన్స్‌మిటర్లు రికార్డ్ అవుతాయి. ఇది కాకుండా మీ దగ్గర ఇంకో 2 ట్రాన్స్‌మిటర్లు ఉన్నాయనుకోండి. సో, వాటిని కూడా ఇక్కడ మీరైతే పెట్టుకొని రికార్డ్ చేయొచ్చు. తర్వాత నెక్స్ట్ క్లిక్ చేసిన తర్వాత ఈ 2 సిస్టమ్ అలాగే వర్చువల్ ఉంటుంది. సో, వీటిని కూడా మీరు కావాలనుకుంటే సిస్టమ్‌లో ఉండే ఆడియో రికార్డ్ అవ్వాలంటే వీటిని ఇక్కడ పెట్టుకోవాలి. వర్చువల్‌గా ఆడియో రికార్డ్ ఉంటాయి. సో, అవి కూడా రికార్డ్ అవ్వాలంటే వాటిని కూడా ఇక్కడ పెట్టుకోవాలి. సో, పెట్టుకుంటే ఆ 2 కూడా రికార్డ్ అవుతాయన్నమాట. సో, తర్వాత ఫినిష్ క్లిక్ చేసిన తర్వాత ఇక్కడ మీకు చూపిస్తూ ఉంటుంది. సో, ఇక్కడ రికార్డ్ బటన్ ఎప్పుడైతే క్లిక్ చేస్తారో రికార్డ్ అవ్వడం అయితే స్టార్ట్ అవుతూ ఉంటాయి. మీకు సిస్టమ్‌లో ఏదైనా బీప్ సౌండ్‌లు ఇలాంటివి ఏమైనా వస్తే అవి కూడా రికార్డ్ అవుతాయి. ఆల్రెడీ మనం సిస్టమ్ సెలెక్ట్ చేసాం కాబట్టి. వర్చువల్ అంటే మీకు ఇక్కడ చూపిస్తున్నారు కదా వీళ్ళు ఇండోరు, లాఫర్, థాడ్. సో, ఈ విధంగా మీకు కొన్ని ఎఫెక్ట్స్‌ని అయితే వీళ్ళు వర్చువల్ ఎఫెక్ట్స్‌ని అయితే వీళ్ళు ప్రొవైడ్ చేస్తారు. వీటిని మీరు సెలెక్ట్ చేసుకున్నారంటే సో, అవైతే మీకు బ్యాక్‌గ్రౌండ్ ఇనిపిస్తుంటాయి. ఇప్పుడు నేను నవ్వులది సెలెక్ట్ చేశాను. ఆ నవ్వులు మీకు బ్యాక్‌గ్రౌండ్ అయితే ఇనిపిస్తూ ఉంటాయి. సో, ఈ విధంగా మీరు మీ పీసీలో కూడా అయితే రికార్డ్ చేసుకోవచ్చనమాట. అంటే వీటిని మీరు పీసీకి కనెక్ట్ చేయొచ్చు. అలాగే మొబైల్ ఫోన్స్‌కి, కెమెరాస్‌కి అన్నిటికి కనెక్ట్ చేయొచ్చు. అలాగే వీటిని మీరు లైవ్‌కి కూడా అయితే యూజ్ చేయొచ్చు. సో, ఇటువంటి ఫీచర్స్ చాలా అయితే ఇందులో వీళ్ళు ప్రొవైడ్ చేయడం వల్ల వీటి ప్రైస్ అయితే ఇంత ఎక్కువగా అయితే ఉంది. సో, ఇంకా వీటిని మీరు కొనొచ్చా అంటే ఖచ్చితంగా కొనొచ్చు. కొనదగ్గ ప్రోడక్టే అని చెప్తాననమాట. మీకు మంచి ఆడియో క్వాలిటీని కూడా ఇదైతే ప్రొవైడ్ చేస్తుంది. కాకపోతే ప్రైజే చాలా ఎక్కువ ప్రైజ్ ఉంది. బట్ ఒకసారి మీరు ఆఫ్‌లైనే ట్రై చేయండి. ఆఫ్‌లైన్‌లో మీకు చాలా తక్కువగా అయితే ఉన్నాయి. నాకైతే 22,000 అలాగా ఆఫ్‌లైన్‌లో అయితే పడింది. విజయవాడలో పర్చేజ్ చేశాను. సో, మరి మీకెంత పడుతుందనేది తెలీదు. ఎందుకంటే వాళ్ళు నాకు తెలిసినోళ్ళు అవ్వడం వల్ల మరి నాకు తక్కువకి ఇచ్చారు ఏంటో కూడా నాకైతే ఐడియా లేదు. ఓవరాల్ చెప్పాలంటే వీళ్ళు ఫుల్ ఫ్లెక్స్‌గా వాడుకుంటారనుకుంటే సూపర్ ఫీచర్స్ అయితే మాత్రం ఇందులో ఉన్నాయి. ఇంకా వాడే కొద్ది కొత్త కొత్త ఫీచర్స్ కూడా నాకైతే తెలుస్తూ వచ్చినాయి అనమాట. ఇక మీరు వైర్‌లెస్ గో 2 క్వాంటమ్ బెస్టా, వైర్‌లెస్ గో క్వాంటమ్ బెస్ట్ అంటే ఖచ్చితంగా మీరు వైర్‌లెస్ గోకి వెళ్ళమాకండి. వైర్‌లెస్ గో 2కే వెళ్ళండి. వైర్‌లెస్ గోలో ఈ ఫీచర్స్ ఏమీ లేవు. జస్ట్ మీకేంటంటే ఒక ట్రాన్స్మిటర్, రిసీవర్ ఇస్తారు. సో, దాన్ని కనెక్ట్ చేసామా, మాట్లాడామా అంతే. ఆడియో క్వాలిటీ బాగుంటుంది అంతవరకే గానీ మనకి బ్యాకప్ గానీ, ఇలాగ పీసీ సూట్ గానీ ఇలాంటి ఫీచర్స్ అయితే చాలా వరకు వాళ్ళైతే ఇవ్వట్లేదు. సో, నన్ను అడిగితే సో, మీరు వైర్‌లెస్ గో 2కే వెళ్ళమని అయితే చెప్తాను. లేదనుకుంటే మన ఛానల్‌లో ఇంతకుముందు ఎఫ్‌డి, ఎఫ్4 అన్బాక్స్ అయితే చేశాను. అవి వచ్చేసరికి మీకు 6,500, 7,000 అయితే ఉంది. సో, మీకు తక్కువ ప్రైస్‌లో కావాలంటే వాటిని కూడా చూసుకోవచ్చు. వాటికి సంబంధించిన ఆ వీడియో లింక్ అనేది నేను పైన కార్డ్‌లో వదిలేస్తాను. అక్కడి నుంచి అయితే వీడియో చూసి మీరు కావాలనుకుంటే వాటిని కూడా తెప్పించుకోవచ్చు. అది కూడా ఆడియో క్వాలిటీ బాగుంది. ఇగో మీరు ఇప్పుడు వింటున్నారు కదా ఆడియో క్వాలిటీ. సో, అది కూడా ఆడియో క్వాలిటీ అయితే బాగానే ఉంది. సో, ఈ వీడియో ద్వారా వైర్‌లెస్ గో 2 అన్ని విషయాలు నేను మాక్సిమం చెప్పేసాను. మీరు కూడా తెలుసుకున్నారని చెప్పేసి ఆశిస్తున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయగలరు. యూట్యూబ్‌లో మా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోమాకండి. సో, థాంక్ యూ ఫర్ వాచింగ్. జై హింద్.